అండి, ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాము. నన్ను చాలా బాగా సపోర్ట్ చేస్తున్నారు. మీ అందరి సపోర్ట్ నాకు ఎప్పుడు ఇలాగే ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఇంకా ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాము. ఎక్కడ చూసినా వర్షం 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 వర్షం. ఇది ఎక్కడ వర్షం అండి బాబు? అడుగు తీసి బయట పెట్టాలంటే వర్షం. ఈ వర్షం గురించి పక్కన పెడితే ఈ క్లైమేటిక్ చేంజ్ వల్ల మేజర్గా మెనీ ఆఫ్ ద పీపుల్ ఫేస్ చేస్తున్న ప్రాబ్లం కోల్డ్ అండ్ కాఫ్. కోల్డ్ అండ్ కాఫ్ 2 days కంటిన్యూ అయితే ఫీవర్, వైరల్ ఫీవర్, టైఫాయిడ్, మలేరియా, డెంగ్యూ, సైనస్ ప్రాబ్లమ్స్ ఇలాంటి ఎన్నిటికో దారితీస్తుంది. వచ్చిన తర్వాత బాధపడటం కన్నా రాకముందు జాగ్రత్త పడడం చాలా మంచిది. ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్. పెద్దవాళ్ళకి జలుబు చేస్తేనే తట్టుకోవడం కష్టం, మరి అలాంటి చిన్నపిల్లలకు జలుబు చేస్తే ఎంత ఇబ్బంది పడతారో ఆలోచించండి. ఎగ్జాక్ట్లీ 2 years బ్యాక్ సేమ్ టైంలో కుషిల్కి సేమ్ ప్రాబ్లం. మా సరౌండింగ్స్లో ఉన్న చాలా మల్టీ స్పెషాలిటీ హాస్పిటల్స్లో చూపించాము, కానీ యూజ్ లేదు. ఇంకా లాస్ట్కి బెంగళూరు తీసుకెళ్ళమన్నారు. కానీ దేవుడి దయ వల్ల ఇంట్లోనే ఉండి డాక్టర్స్ ఇచ్చిన మెడిసిన్తోనే ఒక 5 to 7 daysలో మేము తగ్గించుకున్నాము. ఆ తర్వాత ఎప్పుడు మళ్ళీ కుషిల్కి ఆ ప్రాబ్లం రాలేదు. దానికి గాను నేను కొన్ని ప్రికాషన్స్ తీసుకుంటాను, అవి ఈరోజు మీతో షేర్ చేసుకుంటాను. క్లైమేట్ చాలా చల్లగా ఉందండి, చిన్నపిల్లల్ని బయట తీసుకెళ్ళకండి. నెంబర్ 2, ఫ్రిడ్జ్లో ఉన్న చాక్లెట్స్, ఐస్ క్రీమ్స్, వేరే ఏదైనా కావచ్చు, అవాయిడ్ చేయండి. పిల్లలకి అసలు పిల్లల దగ్గరికి కూడా రానివ్వకండి. నెంబర్ 3, చిన్నపిల్లలకి మామూలుగా నీళ్ళు చూస్తే అదొకసారి అది ఆడుకుంటూ ఉంటారు, కానీ వాటర్లో అలా ఎక్కువసేపు ఆడుకున్నా కూడా కోల్డ్ అండ్ కాఫ్ వచ్చే ఛాన్సెస్ ఎక్కువ ఉన్నాయి. నెంబర్ 4, హాట్ వాటర్. నార్మల్గా హాట్ వాటర్ నేను కాంచి ఇవ్వనండి, నేను ఒక సపరేట్ వేరే ప్రాసెస్ చేస్తాను. అది ఈరోజు మీకోసం చూపిస్తాను. మీకు కూడా నచ్చితే మీ పిల్లలకి కూడా ట్రై చేయొచ్చు. బట్ బిలో 1 year ఉన్న పిల్లల పైన ట్రై చేయకండి. అబో 1 year ఉన్న వాళ్ళకి ఇవ్వచ్చు, ప్రాబ్లం ఏం లేదు. నేను కూడా కొంతమందిని అడిగి, పెద్దవాళ్ళని, మెయిన్ అమ్మమ్మని, అత్తయ్యని, అమ్మని, చాలామందిని అడిగి నేను తెలుసుకొని నేను చేస్తున్నాను. మీకు నచ్చితే మీరు చేయొచ్చు. ఫస్ట్ ఇక్కడ ఒక వెజల్ పెట్టేసుకుని అందులో నేను కొన్ని వాటర్ పోసుకున్నానండి. మీరు నార్మల్గా ఏ వాటర్ అయితే యూజ్ చేసుకుంటారో ఆ వాటర్ని. నెక్స్ట్ తులసాకులు ఒక 10 నుంచి 15 తులసాకులు తీసుకొని వాటిని నీట్గా వాష్ చేసుకొని అవి వేస్తున్నాను. ఇది కేవలం చిన్నపిల్లలకి మాత్రమే కాదండి, పెద్దవాళ్ళు తాగినా కూడా మంచి ఫలితాలు ఉంటాయి. తులసాకులని ఆదివారం, మంగళవారం, గురువారం, శుక్రవారం కొయ్యకూడదండి. తులసి గురించి వస్తే, తులసి ఎందుకు వేసానంటే, తులసి యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్, యాంటీవైరల్, యాంటీ ఆక్సిడెంట్గా చాలా పవర్ఫుల్గా వర్క్ అవుతుంది. తులసాకులకు ఎన్నో ఔషధ గుణాలు ఉన్నాయండి. తులసి జ్ఞాపక శక్తిని పెంచడానికి కూడా ఉపయోగపడుతుంది. తులసిలో విటమిన్ ఏ, విటమిన్ కే, విటమిన్ B9, విటమిన్ సి, కాల్షియం, పొటాషియం ఇలాంటి ఎన్నో పోషకాలు ఉన్నాయి. తులసి బాడీలో ఇమ్యూనిటీని కూడా బూస్ట్ చేస్తుంది. ఇలా చెప్పుకుంటూ పోతే 1 కాదు 2 కాదు, తులసితో చాలా ఉపయోగాలే ఉన్నాయి. ప్రెగ్నెన్సీతో ఉన్న వాళ్ళు తులసిని తీసుకోకపోవడమే మంచిదట. నెక్స్ట్ తులసాకు వేసిన వాటర్లోకి నేను ఒక చిటికెడు పసుపు యాడ్ చేస్తున్నాను. ఇది ఆప్షనల్ అండి, మీరు వేయాలనుకుంటే వేయచ్చు, లేకుంటే లేదు. ఆ పసుపు కూడా నేను రెడీమేడ్ పసుపు వేయనండి, కుషిల్ కోసమని సపరేట్గా నేను పసుపు ప్రిపేర్ చేసుకుంటాను ఇంట్లో. ఇలా మంచి పసుపు కొమ్ములు మీకు బయట మార్కెట్లో దొరుకుతాయి. వాటిని బాగా ఎండపెట్టుకున్నా సరే, లేదు ఎండ రాలేని సిచ్యువేషన్లో జస్ట్ పెనంలో వేసి ఒక 4 to 5 minutes మీడియం ఫ్లేమ్లో లైట్గా అలా దూరగా వేపితే పసుపు కొమ్ములకి కొంచెం బాగా వేడి వస్తుందండి. సో దట్ బాగా నలుగుతాయి. డైరెక్ట్ కొమ్ములు గ్రైండ్ చేయకుండా వాటిని రోల్లో వేసి లేదా ఎలాగైనా కొంచెం ముక్కలు ఇలా చేసుకొని నెక్స్ట్ గ్రైండ్ చేసుకుంటే ఈజీగా పౌడర్ అవుతుంది అనమాట. పసుపు చూసారా, ఒరిజినల్ పసుపు ఇలా ఉంటుందండి, నార్మల్ ఎగ్జాక్ట్ ఎల్లో కలర్లో ఉండదు. సో అందుకు నేను ఇలా ప్రిఫర్ చేస్తాను. పసుపుకి ఫ్రీ రాడికల్స్తోనూ వ్యాధులతోనూ పోరాడే గుణం ఉంటుందండి పసుపుకి. సో అవి వేసి ఒక 5 to 10 minutes ఇలా బాగా మరిగించుకోవాలి. చాలామంది కెటిల్ యూస్ చేస్తుంటారండి వాటర్ హీట్ చేసుకోవడానికి. నేనైతే చిన్నపిల్లల వరకు కెటిల్ సజెస్ట్ చేయను. ఇలా ట్రై చేసి చూడండి.
ఆ తర్వాత కాంచిన నీటిని ఇలా ఫిల్టర్ చేసుకోవాలి. ఒక పొడి బట్టని తీసుకొని ఇలా ఫిల్టర్ చేసుకున్న తర్వాత దీనిని నేను ఒక థర్మో ఫ్లాస్క్ తీసుకునేసి అందులోకి స్టోర్ చేసి పెట్టుకుంటానండి వాటర్ని. కుషిల్ తాగే ప్రతిసారి డెఫినెట్గా వాటర్ కొంచెం వేడిగా ఉండేటట్టే చూసుకుంటాను. మరీ చల్లారిపోయిన తర్వాత వాటర్ కాకుండా కొంచెం గోరువెచ్చని లేదా తాగగలిగితే ఇంకొంచెం వెచ్చగా అలాగే ఇస్తాను. కుషిల్కి కూడా చాలా బాగా అలవాటు అయిపోయింది, ఇవే తాగడానికి ఇష్టపడుతున్నాడు ఇప్పుడు. ఇది ఒకటే కాదండి, కుషిల్కి ఇచ్చే ఈచ్ అండ్ ఎవ్రీథింగ్ నేను చాలా కేర్ తీసుకుంటాను. అఫ్కోర్స్ ఏ మదర్ కూడా తన పిల్లల విషయంలో ఛాన్స్ తీసుకోవాలనుకోరు. ఫౌండేషన్ స్ట్రాంగ్ ఉంటేనే ఇల్లు చాలా రోజులు స్ట్రాంగ్ ఉంటుంది. సేమ్ చిన్నపిల్లల విషయంలో కూడా అంతే అండి. చిన్నప్పటి నుంచి లోపల నుంచి వాళ్ళని స్ట్రాంగ్ చేస్తూ వస్తేనే పెద్దలకు కూడా వాళ్ళు స్ట్రాంగ్గా హెల్తీగా ఉంటారు. సో ఈ వీడియో మీకు యూజ్ అయింది, మీకు నచ్చింది అనుకుంటున్నాను.